이번에도 열심히 만들어봤어. 너랑 같이 재밌게 즐기고 싶은 거 좋아해줬으면 하면서 영상을 올려. 두근반 세근반 딩동딩동 알림을 보내. 내가 만든 영상을 보러 와주는 너, 잘했다고 재밌다고 예쁜 댓글 달아주는 너, 가끔 힘이 들고 지쳐할 때 누구보다 큰 힘이 되어주는 너. 항상 고마워, 내가 고마워. 너에게 언젠간 말해주고 싶었어. 항상 고마워, 내가 고마워 너에게. 비록 빠르지 않고 대단하지 않겠지만 천천히